హాయ్ అండి అందరికీ. ఈరోజు మీకు ఒక రకమైన తీగను చూపించబోతున్నాను. ఇది చూస్తున్నారండి, ఇది చిన్న ఆకులు ఇట్లా కనుపులు ఉండి తీగగా పారుతుంది. ఇట్లా నా బీర తీగకు వచ్చినట్టు తీగలు వచ్చి ఆధారం చేసుకొని పైకి ఎగబాకుతుంది. దడుల పొంటి మరి ఎక్కడ ఇది కుండీలో ఉందండి. నేలలో పెడితే నేలలో, కుండీలో పెడితే కుండీలో పెరుగుతుంది. దీన్ని నల్లేడ అంటారు, నల్లేరు అంటారు. మరి ఇంకా మీ దగ్గర ఏమంటారో తెలియదు కానీ ఇక్కడైతే ఆ పేర్లతోనే పిలుస్తామండి. ఇది ముఖ్యంగా పశువులకు ఏంటిది దగ్గు, ఆస్తమాలాగా అవి లేవలేని స్థితిలో ఉన్నప్పుడు వీటిని ముద్దగా నూరి వాటి నోట్లో కుక్కుతారు. అవి బాగా యాక్టివ్గా పనిచేస్తాయి. నేను చెప్పదలుచుకునేది ఏంటిదంటే, ఈ కనుపు ఉన్నది కదండి, ఈ ఆకు ఈ కనుపు భాగం, ఈ కనుపు భాగాన్ని తీసుకొని మనం దీన్ని పైన ఉన్నటువంటి చెక్క, ఇది నారను మొత్తం మీదితో అంటే బీరకాయను గిగినట్టు మొత్తం ఇలా పై భాగాన్ని మొత్తం ఇలా తీసివేసి మనం దీన్ని నూరుకోవాలి. శుభ్రంగా నూరుకొని దీన్ని ఇప్పుడు చూపిస్తాను. ముందు ఇప్పుడు ఇది ఎందుకు ఉపయోగపడుతుందో మీకు చెప్తున్నాను. ఏంటిదంటే, చిన్న పిల్లలు అంటే 1 year 1.5 year, ఎప్పుడైనా 1 year దాటిన పిల్లలకైతే మామూలుగా 1 year 1.5 year దాటితే లేదా 9 months అయినా పర్వాలేదు, కొద్దిగా 9 months అయితేనో కొద్దిగా దీని రసాన్ని 1 year 1.5 year అయితే అంటే మనం తాగే స్పూన్ ఉంటుందిగా, మన టేబుల్ స్పూన్, దానిలో సగం ఇంకా చిన్నపిల్లలు అయితే సగంలో సగం అంటే పావు వంతు పోసినా సరిపోతుందండి. దీన్ని మెత్తగా నూరుకోవాలి. ఓమా కలిపైన నూరుకోవచ్చు, ఓమా లేకుండా అయినా నూరుకోవచ్చు. ఓమా కలిపితే ఇంకా బాగుంటుంది, ఓమా లేకున్నా బాగానే. అయితే దీన్ని నూరి ఫస్ట్ టైం లేదా సెకండ్ టైం దగ్గు వచ్చినప్పుడు నూరి పిల్లలకు ఆ కషాయాన్ని తాగిస్తే, చెప్పినాను కదా, ఫస్ట్ సారి లేదా సెకండ్ సారి మరియు 1 year లేదా 1.5 year ఎప్పుడైనా దగ్గు ఫస్ట్ టైం వచ్చినప్పుడు దీన్ని తాగిపిస్తే కషాయాన్ని దగ్గు రాదు లైఫ్ టైంలో ఎక్కువ. మళ్ళీ ఆస్తమా, ముఖ్యంగా ఆస్తమా అంటే దమ్ము, అది కూడా రాదు. అంటే ఆ దగ్గు రాదు, ఆస్తమా రాదు. వచ్చిన వాళ్ళకు తెలుస్తుందండి నిజంగా వీటి బాధ, అది ఎంత ఇబ్బంది పడతారో. అలా ఇది వచ్చిన వాళ్ళు ఉంటే, తెలిసిన వాళ్ళైనా తెలియని వాళ్ళైనా ఇది చూసైనా మీ పిల్లలకు పోసుకున్న తర్వాత, అంటే కషాయం తాగించిన తర్వాత కొద్దిగా కడుపులో తిప్పినట్టు మనకైతే పెద్దవాళ్ళకు చెప్పదలుస్తాం, కడుపు నొస్తుందని, కడుపులో అంత తిప్పినట్టు అవుతుందని. చక్కెర బుక్కుమనుడు లేదా ఇంకేమన్నా కొద్దిగా అంటే పావుగంట వరకు ఏం తినద్దు, పావుగంట తర్వాత ఏమన్నా చల్లటి తాగుడు, పెరుగు లాంటిది ఇలా చేస్తాం. చిన్నపిల్లలకైతే తెలియదు కాబట్టి వాళ్ళు ఏడుస్తారు. అయినా ఎటువంటి ఇబ్బంది లేదండి. స్వయంగా మా 2 అల్లుళ్లకు పోశాను, వాళ్ళకి ఇప్పటికీ లేదు. 20 years అవుతుంది కానీ ఇప్పటికీ లేదు. అలాగే మా పెద్ద పిల్లలకి 2కి పోశాను, 13-11 years ఉన్నాయి, వాళ్లకు లేదు. ఇది పోస్తే ఒక్కసారి నిజంగా ఒకసారి పోయాలే, మళ్ళీ తర్వాత మళ్ళీ ఒకసారి వస్తుంది దగ్గు. అది వచ్చినప్పుడు సెకండ్ టైం కూడా పోసినాం అనుకోండి 2 సార్లు, అసలు వాళ్ళ లైఫ్ టైంలో రాదు. జలుబు గాని, దగ్గు గాని, ఆస్తమా గాని రాదండి. ఇది నేను స్వయంగా నిరూపించి అనుభవంతో చెప్తున్నాను కాబట్టి మీ పిల్లలకు తప్పకుండా తాగించండి. ఇది ఎలా నూరుడో ఇప్పుడు మీకు చూపిస్తాను, చూడండి. చూసారా, ఇది ఒక గన్నె తీసుకున్నాం. దీన్ని తీసుకొని ఇటువైపు అన్న ఇట్లా రోట్లేసి దంచుకోవాలి. ఇట్లా ఏం లేదండి, ఇంకా కూడా నారులు ఉన్నాయి. అయినా దీన్ని డైరెక్ట్ ఉండలాగా వేసుకుంటే, అంటే ముద్దలాగా వేసుకుంటే ఈ నారలన్నీ లోపలికి పోతాయి కాబట్టి ఇంకా కొద్దిసేపు దురద అనిపిస్తుంది. కాబట్టి ఇక్కడ చాలు, కొన్ని నీళ్లు పోసుకోవాలి. ఇలా ఒక బొట్టు వరకు ఇట్లా, అంటే మనకు ఈ పసరంతా నీళ్ళలోకి పోతుంది. ఇలా రోట్లో నూరుకున్నది కొద్దిగా, అంటే ఒక గ్లాసులో ఇలా కర్చీఫ్ అన్న ఒక గుడ్డన్న పెట్టి ఇలా
వడగట్టుకోవాలి. దీని పసరు తీసుకోవాలి. ఇలా ఎంత అండి, మనకు టేబుల్ స్పూన్ ఉంటుందిగా, దానిలో సగం, చిన్న పిల్లలు కాబట్టి సగం పోసిన ఓకే. దీనిలో రసం మొత్తం, ఇది కొంచెం ముదిరింది కాబట్టి పూర్తిగా గ్రీన్ కలర్ లేదు, లేత లేత అయితే పూర్తిగా గ్రీన్ కలర్ వస్తుంది. కొద్దిగా లైట్ గ్రీన్లో ఉంది. చూసారా? అయితే ఇది ముఖ్యంగా ఇది చెప్పేది ఏంటంటే, చిన్న పిల్లలకు ఒక్కసారి వచ్చినప్పుడు దగ్గు ఇది తాగిపియాలి. ఇంత ఉంది కదా, నేను ఇది చూపెడుతున్న ఇంట్లో హాఫ్ స్పూన్ అంటే ఇంట్లో సగం పోసినా సరిపోతుంది. ఇట్లా పోస్తే వాళ్ళకు కొద్దిసేపు మంట మండినట్టు అవుతుంది, కడుపు నచ్చినట్టు అవుతుంది, ఏడుస్తారు. కానీ చక్కెర పెట్టి ఏదో ఒకటి ఆడిపించడో చూపెట్టడో, ఇది తాగిపించిన తర్వాత ఒక పావు గంట అరగంట వరకు, కనీసం పావు గంట సరిపోతుందండి, ఏం తినిపించకూడదు. ఇది నేను స్వయంగా అనుభవంతో చెప్తున్నాను కాబట్టి మా పెద్దలు చెప్పింది నేను పాటించిన. ఇది పల్లెటూర్లలో కూడా పశువులకు ఆస్తమా వచ్చినప్పుడు, దగ్గు వచ్చినప్పుడు పోస్తారు. కావాలంటే అడగండి, ఎవరినైనా అడిగి తెలుసుకోండి. ఇది మనుషులకు కూడా పనిచేస్తుంది. ఓకే, వాడి చూడండి, కావాలంటే మీకే తెలుస్తుంది. ముఖ్యంగా ఆస్తమా దగ్గు అనేది లైఫ్లో ఎప్పటికీ రాదండి, ఫస్ట్ టైం వాడితే. ఓకే, థ్యాంక్ యూ అండి.